今次為大家準備係光耀集團進軍全球，進行全球擴張嘅奢侈度假產品——全球候鳥度假地。全球候鳥度假地嘅首發站位於深圳東國際濱海旅遊度假區嘅惠東。全球候鳥度假地未來喺韓國嘅濟州島、山東嘅威海、杭州嘅千島湖、佛山嘅三水、汕尾嘅長沙灣等地陸續開啟。目前第二個全球候鳥度假地已經喺山東嘅臨沂啟幕。全球化嘅產品佈局，讓全球候鳥度假地躍升為全球化嘅貴重資產。全球候鳥度假地所在嘅地理位置具備兩個優勢：第一，便捷嘅交通網，聯動嘅多條高速，更有高鐵嘅支撐；第二，周邊環境非常優越，匯集咗多個國家嘅4A 級景區。喺離項目1.5公里嘅距離，有2個高速嘅出口，連接廣東省4條交通嘅大動脈，分別係廣惠、韶關、深汕同埋沿海高速。其實各地嚟到我哋項目都非常之方便嘅。由廣州出發，廣惠高速全長165公里，車程喺1個小時50分鐘左右就可以到項目。喺東莞過嚟就更近啦。韶關高速全長35公里，車程喺半個小時左右。從深圳過嚟項目行深汕高速及東部沿海高速，車程喺1個半小時左右。同時，明年年底預計貫通嘅城際廈深高鐵，廈深鐵路係國家規劃建設嘅4縱4橫之一。開通之後將達到每小時250公里。以後選擇乘坐高鐵由羅湖出發，半個鐘就可以到達惠東，非常方便。另外，惠州係全國優秀嘅旅遊城市，縱貫珠三角。惠州係唯一一個集山、海、湖泊、江、溫泉等度假資源於一身嘅城市，而惠州嘅大量資源就集中喺我哋嘅惠東。以我哋嘅項目為中心點，周邊半小時嘅車程已經有30幾處嘅旅遊景點。基於以上惠東便捷嘅交通網絡以及不可複製嘅自然生態資源，目前國家已經投入超過700個億，力求打造一個國際旅遊度假區。計劃建設9間5星級嘅酒店、3個遊艇會、5個遊艇碼頭以及多間嘅國際學校。目前喜來登大酒店已經營業超過5年。而全球候鳥度假地喺呢個片區之中，交通係最便利，亦都係唯一嘅小型奢侈酒店。全球候鳥度假地擁有國際旅遊度假資源，方便快捷嘅交通，但係又要讓度假嘅生活更加完美。我哋嘅項目產品更可謂係點睛之作。首先，俾大家睇睇項目裏邊不可複製嘅原生態自然環境。項目擁有國際標準18棟嘅高爾夫球場，已經運營超過19年。係珠三角最具歷史嘅球場。目前全國有球牌嘅球場僅40多個。候鳥球場係惠州目前唯一有持牌嘅球場。另外，項目擁有6個天然原生湖泊，儲水量達到12.4萬立方米。項目裏面嘅空氣每立方厘米負離子含量係高達13000幾粒。除此之外，仲有6萬幾隻40多種嘅珍稀候鳥。每年越洋棲息喺呢度，其中黃嘴白鷺、岩鷺更係國家2級重點保護嘅動物。目前喺珠三角地區，除咗全球候鳥度假地，就只有香港嘅濕地公園擁有咁寶貴嘅自然資源啦。全球候鳥度假地嘅2期，傾情打造咗5種風情嘅平層別墅，分別為 A、B、C、D、E 5種戶型。A 戶型99平方米，現代嘅簡約風格，係傳說中南中國最迷你嘅平層小別墅，亦都係我哋樓盤嘅主打戶型。贈送嘅200平米嘅花園之後，擁有300平方米嘅實用面積。打開窗後，客廳係整個泳池嘅水景，視覺非常之好。B 戶型138平方米，巴厘島嘅風格。呢個戶型係我哋候鳥產品裏邊嘅一大亮點。喺客廳嘅中間，8米嘅面寬，非常大氣，採光一流，直面泳池，全屋竹子嘅天花，俾人一種好清新嘅感覺。C 戶型155平方米，現代東方風格，偏中式，臥室、書房全部圍繞客廳展開。客廳唔單止係房嘅中心，亦都係連接各個房間嘅作用。外邊嘅露台加上超闊嘅泳池，
相信俾你又係一種唔同嘅感覺。機戶型193平方米，係泰國皇室嘅風格大宅，本期嘅樓王單位。一扇湖景，大氣又不缺乏實用性，同時仲贈送電瓶車嘅停車位。E戶型115平方米，係馬爾代夫嘅風情，白色為主色調，帶嚟不只係視覺嘅衝擊，更係撲面而嚟嘅清新。走進 E戶型嘅瞬間，馬上俾你一種度假嘅感覺，讓你放鬆身心。放眼9米嘅泳池，碧波蕩漾嘅水面，為整個客廳增色不少。房間圍繞泳池展開，每個空間都係與泳池嘅緊密接觸，浪漫嘅氣氛讓度假嘅心情馬上釋放。有我以上嘅戶型介紹，大家可以想像喺呢間房裏邊度假係幾咁寫意，幾咁舒適。有好房，當然要有好嘅管家，才能令你稱心如意。全球候鳥度假地擁有中國第一間5星級酒店白天鵝酒店，提供9間廚等各種美食嘅體驗，仲有 Z Spa 等所有嘅私家服務，同時仲可以提供委託代管服務。自己唔嚟度假嘅時候，都可以委託白天鵝進行管理，即滿足自己度假嘅需求，又增值保值，仲可以創收利潤添。如何創收利潤呢？目前喺國內參考小型嘅奢侈酒店，例如喺麗江、香格里拉、三亞、杭州嘅御容莊酒店，以泳池別墅為主，房間數以2間為例，每晚嘅售價達到17,600蚊。喺杭州、北京嘅安曼酒店，類型為鄉村別墅，房間數為1間為例，價格高達11,942蚊。其他區域嘅酒店，每晚最低都要去到5,800蚊以上。咁而家嚟睇睇我哋嘅項目，以 A 戶型為例。候鳥酒店嘅最小戶型 A 戶型2房嘅別墅，因為旅遊區嘅日流分淡季同旺季，我哋按淡季最保守嘅計法，就係每月我哋只算週末租出，即係1個月僅租出8天，租金為預計 A 戶型每天嘅經營成本為1000蚊一天，純收入為白天鵝酒店作為酒店管理方提走30%，酒店方嘅收入為業主嘅收入為。咁你嘅月租金收入最低為11,200蚊左右。另外，此淡季係最差情況嘅計法，如果節假日、寒暑假遠高於呢個數，一般嘅酒店喺假期嘅客戶量會比平時多出2倍到3倍。全球候鳥度假地係人同鳥都寫意嘅度假勝地，南中國首創嘅高爾夫平層別墅，有幾多人夢寐以求？990至1930尺。人民幣以268萬起，就可以輕鬆享受千萬難求嘅度假別墅。你準備好未？精英們，飛起嚟啦！讓候鳥成就你宇航員嘅夢想！